హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ Sirisha Naga. ఇవాళ వీడియోలో డే ఇన్ మై లైఫ్ DIML చూపెట్టబోతున్నాను. సో ఊరెళ్ళి వచ్చిన తర్వాత, హైదరాబాద్ నుంచి వచ్చిన తర్వాత అసలు ఎలా జరిగింది రొటీన్ అన్నది ఒక చిన్న ర్యాండమ్ వ్లాగ్ అనమాట ఇది. అయితే మార్నింగ్ బ్రేక్ఫాస్ట్కి అయితే నాకు నైట్ అంతా లేట్ అయిపోయింది. మేము వచ్చేసరికి యాక్చువల్గా అనమాట 12 అయిపోయింది. మార్నింగ్ కొద్దిగా లేట్గానే లేచాము. ఇంకా బ్రేక్ఫాస్ట్ చేయాలనిపించలేదు, హెవీగా అనిపించింది నాకు. అందుకని వాళ్ళిద్దరికి బ్రేక్ఫాస్ట్ ఇచ్చేసి నేను మాత్రం బత్తాయి రసం తాగానండి. సో నా దగ్గర ఇది జ్యూసర్ ఉందన్నమాట. ఇది మనం 1 టైం ప్రెస్ చేస్తే క్లాక్ వైజ్ అండ్ నెక్స్ట్ టైం ప్రెస్ చేసినప్పుడు యాంటీ క్లాక్ వైజ్ తిరుగుతుంది. దాంట్లో మెజరింగ్ పోర్షన్ కూడా ఉంది మనకి. సో 1/2 లీటర్ దాకా అయితే వచ్చింది. ఒక 6 బత్తాయిలు అయితే జ్యూస్ తీసాను. సో నేను తాగి కొద్దిగా ప్రణవ్కి ఈయనకి ఇచ్చాను. మేజర్గా నేనైతే మేజర్ పోర్షన్ తీసుకున్నా, ఎందుకంటే అది నా బ్రేక్ఫాస్ట్ కాబట్టి. ఇంకేమీ యాడ్ చేయలేదండి, షుగర్ కానీ గ్లూకోజ్ కానీ ఏమో యాడ్ చేయకుండా అలాగే తీసుకున్నాను అనమాట. తర్వాత ఇంకా వంట పని మొదలెట్టేశాను. మజ్జిగ పులుసు పెడుతున్నానండి. మీగడ మజ్జిగ చేశాను అనమాట. మీగడ తీసి నెయ్యి చేస్తాం కదా, అదే దాని తర్వాత వచ్చేది మజ్జిగ. ఈ మజ్జిగతో మనం చాలా వెరైటీస్, చాలా రెసిపీస్ చేసుకోవచ్చు. దాంతోపాటు ఈ మజ్జిగ పులుసు ఏదైతే ఉందో చాలా రుచిగా ఉంటుంది. ఎందుకంటే కొంచెం మీగడ ఉండి ఆ నెయ్యి ట్రేసెస్ ఉంటాయి కాబట్టి రుచి చాలా బాగుంటుంది అనమాట. ముందుగా అయితే ఒక కుండ పెట్టి దాంట్లో ఆనపకాయ ముక్కలు, ఉల్లిపాయ ముక్కలు పెట్టి నీళ్లు పోసి మరిగే వరకు ఉంచానమాట. తర్వాత దాంట్లో మనం ఉప్పు పసుపు వేసేసుకుంటే ఫాస్ట్గా ఉడికిపోతాయి కదా ముక్కలు. అందుకని అవి 2 వేసి మూత పెట్టేశాను. మళ్ళీ నీళ్ళు అవి పొంగిపోకుండా జస్ట్ ఓర్వాకిలిగా పెట్టాను అనమాట ఆ మూతని. అలాగే నేను ఇందులో బచ్చలి కూర యాడ్ చేయబోతున్నానండి. అది తరిగేసి రెడీ పెట్టుకున్నాను పక్కన. ఈ లోపల శనగపిండిలో అదే మజ్జిగని, చల్లటి మజ్జిగని కలిపేసి ఇదంతా మజ్జిగలో కలిపి రెడీ పెట్టుకుంటాను అనమాట. ఇవి మనకి ఏవైతే ముక్కలు వేస్తున్నామో అవన్నీ బాగా ఉడికిన తర్వాత అప్పుడు ఈ పిండి కనుక మనం యాడ్ చేసామనుకోండి మజ్జిగలో కలిపేసి, అప్పుడు రుచి బాగుంటుంది. లేకపోతే అడగంటిపోతుంది, కొంచెం విరిగినట్టు కూడా అవుతుంది అనమాట. ఎంతైనా మజ్జిగ కదా. నేను ఈ మజ్జిగకి సరిపడా మళ్ళీ ఉప్పు పసుపు వేస్తున్నాను. ఇందాక నేను కుండలో ఓన్లీ ముక్కలకు సరిపడా మాత్రమే వేసాను అనమాట. ఈ మజ్జిగలో కలిపి యాడ్ చేస్తే రుచి ఇలా 2 సార్లు వేసుకున్నాం అనుకోండి, దేనికి సరిపడా అది రుచి చాలా బాగుంటుంది. ఈ మజ్జిగ పులుసును కూడా చాలా వెరైటీస్గా చేసుకోవచ్చండి. ఇదైతే మాత్రం ఈజీ అనమాట, చాలా ఫాస్ట్గా కూడా అయిపోతుంది. ఈ లోపల ఈ మాత్రం ముక్కలు ఉడికిన తర్వాత మనము బచ్చలి అన్నది యాడ్ చేసేసుకోవచ్చు. సన్నగా తరిగేసుకున్నాను బచ్చలి. దీంట్లో పాలకూర కూడా యాడ్ చేసుకోవచ్చు అండి. బచ్చలి అదో రకమైన టేస్ట్, అంటే కొంచెం అదో రకంగా చేదుగా అదో రకంగా అనిపించినట్టుగా ఉంటుంది. కానీ మజ్జిగ పులుసుతో మాత్రం కాంబినేషన్ బాగుంటుంది బచ్చలిది. ఉత్త బచ్చలి పులుసు అయితే కనుక ఆ టేస్ట్ ఉంటుంది, కానీ మజ్జిగ పులుసుతో మంచి కాంబినేషన్ అనమాట బచ్చలి కూర. అన్నీ బాగా ఉడికిపోయాయండి. బచ్చలాకు కూడా బాగా మగ్గింది. ఇప్పుడు ఈ మనం కలిపి పెట్టుకున్న శనగపిండి మజ్జిగ ఏదైతే ఉందో అది నేను యాడ్ చేసేస్తున్నాను. సిమ్లోనే పెట్టానండి స్టవ్ మాత్రం. మజ్జిగ యాడ్ చేసిన తర్వాత ఇంకా మనం హైలో పెట్టకూడదు, విరిగిపోతుంది. అందుకని సిమ్లోనే పెట్టి బాగా కలిపాను. ఇలా మరుగు పడుతుంది అనమాట కాసేపటికి. ఇంకా మరుగు పట్టిన తర్వాత మనం దాన్ని దింపేసుకోవచ్చు. కన్సిస్టెన్సీ అది కూడా ఒకసారి చెక్ చేసుకోవాలి. ఒకవేళ పిండి సరిపోయిందంటే కనుక బాగుంటుంది. చూస్తున్నారు కదా, పిడత దింపేశాక కూడా ఇంకా దాంట్లో బాయిలింగ్ ప్రాసెస్ అవుతూనే ఉంది. అదేనండి మట్టి పాత్రల స్పెషాలిటీ. హీట్ అన్నది బాగా రీటైన్ అవుతుంది అనమాట. ఈ లోపల నేను పోపు కోసం, ఇది మజ్జిగ ఐటమ్ కాబట్టి పెరుగు పచ్చడి కానీ ఏదైనా మజ్జిగ రిలేటెడ్ ఐటమ్ అయినప్పుడు దాన్ని మనం నేతి పోపు వేసుకుంటే రుచి బాగుంటుంది అనమాట. నూనెకి కొంచెం అంత టేస్ట్ సెట్ అవ్వదు. ఆవాలు, జీలకర్ర, కొద్దిగా మినప్పప్పు, ఎండుమిరపకాయలు, ఇంగువ అన్నీ కలుపుకొని వేసేసానండి. ఇంకా నేను ఇందులో కరివేపాకు వేయలేదన్నమాట, కొత్తిమీర కానీ, ఎందుకంటే ఆల్రెడీ ఆకు ఉంది కాబట్టి. ఇంకా మనం వారం రోజులు వెళ్ళొచ్చిన తర్వాత, ఇంచుమించుగా వారం వెళ్ళి ఫుల్గా కంప్లీట్గా వీక్ కాదు, తనైనా కూడా ఇల్లు అంతా తాళం వేసేసి ఉంటాం కాబట్టి దుమ్ము పట్టినట్టు అయిపోతుంది. అందుకని చెప్పి ఫస్ట్ థింగ్ అయితే నేను పక్కలైతే మార్చేస్తున్నాను. హాల్లో దీవాంది, అలాగే లోపల బెడ్రూమ్లోని బెడ్ మీదవి కూడా. పిల్లో కవర్స్ కూడా నేను ఇలా డబుల్ లేయర్ వేసుకుంటాను అనమాట. మంత్లీ వన్స్ లోపల కవర్ కూడా ఉతికేస్తాను. మామూలుగా అయితే 10 డేస్ కానీ లేకపోతే 1 వీక్ ఒకసారి కానీ ఇలాగా పైన కవర్స్ ఒకటి మార్చేసుకుంటాను అనమాట. అప్పుడు పిల్లోస్ అన్నవి పాడవకుండా ఉంటాయి. అండ్ మోస్ట్ ఎసెన్షియల్ ఎలిమెంట్స్ ఏంటి తెలుసా అండి, శాస్త్రీ బామ్ అండ్ టార్చ్ లైట్. రాత్రి పూట టైం చూసుకుందుకు టార్చ్ లైట్ అనమాట. అండ్ పడుకునే ముందు ఈ మధ్య అడిక్షన్ అయిపోయింది శాస్త్రీ బామ్ అన్నది.
నేను దుప్పటి కింద కూడా ఇలా సెకండ్ లేయర్ ఇంకొక దుప్పటి వేసుకుంటాను. అది బాగా దులిపేసి అది కూడా మంత్లీ వన్స్ ఉతికేస్తాను అనమాట. అండ్ ఈ లోపల చిన్న స్నాక్ టైం అనుకోండి, అదేనండి లంచ్ టైం. దానికోసం అని చెప్పి నేను సీతాఫలం తీసుకున్నాను. ఇది హైబ్రిడ్ సీతాఫలం అనమాట. అందుకని అది ఇలా కళ్ళు మనకి ఇలా దేశవాళీది తీసుకున్నట్టుగా రాదు, ప్లెయిన్గా ఒక షీట్ లాగా ఉంది పైన అంతా. సీతాఫలంతో పాటు కొద్దిగా మసాలా ఓట్స్. సో ఇది నా లంచ్ అనమాట. ఏదో రకరకాల టైంలో రకరకాల రెసిపీస్ ట్రై చేస్తున్నాను. ఇక్కడ పాక్కుంటూ చూస్తున్నారు కదా. సో లోపల లేయర్ అయితే నీట్గా సెట్ చేస్తున్నాను. మనకి ఇలా లోపల కూడా ఒక బెడ్షీట్ వేసుకుంటే ఏమవుతుందంటే పరుపు కూడా ఎక్కువ పాడవదు, అండ్ మనకి దుప్పట్లు కూడా ఎక్కువ పాడవు అనమాట. మనం పైన వేసుకున్న లేయర్ మార్చుకుంటూ ఉంటాం కాబట్టి ప్రాబ్లం ఉండదు. ఆ పైన లేయర్ మీద కూడా యాక్చువల్గా నేను కాళ్ళ దగ్గర వేరే దుప్పటి వేసుకుంటానండి. సో దట్ అప్పుడు నేను 10 డేస్కి ఒకసారి మార్చుకున్నా కానీ మనకి ప్రాబ్లం ఉండదు. పిల్లో కవర్స్ మీద కూడా ఒక్కోసారి వేరే దుప్పటి వేస్తాను, సో దట్ మనకి నీట్గా ఉంటుందని చెప్పి. ఇప్పుడు దీని మీద మనం వేసుకునే యాక్చువల్ బెడ్షీట్ ఏదైతే ఉందో అది వేస్తానన్నమాట. ఇది ఒక స్పేస్ థీమ్తో ఉన్నది. ఇది ప్రణవ్కి ఇష్టం అని చెప్పి, సైన్స్ ఇష్టం వాడికి ఎక్కువ, అందుకని చెప్పి ఎప్పుడైనా ఇది యూస్ చేస్తూ ఉంటాను. ఇది అమెజాన్లోనే తీసుకున్నానండి. ఆల్మోస్ట్ లాక్డౌన్లో తీసుకున్నాను, 3 years అయింది. బాగానే ఉంది యాక్చువల్గా. దీంతోపాటు క్విల్ట్ కూడా వచ్చిందనమాట. ఇంకంతా కూడా మనకి అటు సైడ్ అంతా కూడా టక్ చేసేసాను. అండ్ పైన హెడ్ బోర్డ్ వైపు ఏదైతే ఉందో అదంతా కూడా దువ్వెనతో ప్యాక్ చేస్తాను. ఈ హ్యాక్ నాకు మా పిన్ని చెప్పారనమాట. అయితే అది అప్పటి నుంచి మాత్రం ఈజీగా ఉంది, లేకపోతే వేళ్ళు ఇద్దరు కొట్టుకుపోయేవి. మొత్తం అన్ని సైడ్స్ ప్యాక్ చేసి కింద సైడ్ మాత్రం వదిలేస్తానండి, సో దట్ మనకి మార్నింగ్స్ అప్పుడు కూడా దాన్ని నీట్గా సెట్ చేసుకుందుకు ఈజీ అవుతుందని చెప్పేసి. అండ్ పిల్లో కవర్స్ కూడా వేసేస్తున్నాను. 4 పిల్లోస్కి కూడా లోపల కవర్స్ అలాగే ఉంటాయి. దాని మీద ఇంకొక సెకండ్ లేయర్ పిల్లో కవర్ అనమాట. ఇదనమాట క్విల్ట్ అండి. దీని మ్యాచింగ్ క్విల్ట్. ఇది చల్లగా ఉంటుంది, వర్షాలు బాగా పడుతున్నాయి బెంగళూరులో, సో అందుకని క్విల్ట్ తీసాను. దీన్ని నాఫ్థలిన్ బాల్స్ వేసి నీట్గా ఉతికేసాక లోపల దాస్తాను దాని కవర్లో. అండ్ అందుకని ఫ్రెష్గా ఉందన్నమాట అది. సో ఆ క్విల్ట్ అంతా కూడా సెట్ చేశాను నీట్గా. పిల్లో సెట్ చేసిన తర్వాత కొంచెం నీట్గా ఉండడానికి అని చెప్పి నేను ఇలాగ 2 పిల్లోస్, బటర్ఫ్లై పిల్లోస్, బటర్ఫ్లై కాదు ఇది యాక్చువల్గా బోస్ అంటారు వాటిని. మన మిక్కీ మౌస్, మినీ మౌస్ బో పెట్టుకుంటుంది చూడండి, మినీ మౌస్ అదనమాట. అండ్ ఇక్కడ నేను ఎసెన్షియల్ ఆయిల్ వేస్తానండి పిల్లోస్ మీద, డువే మీద, అలాగే మంచం మీద, అన్నిటి మీద వాడుతూ ఉంటాను నేను ఎసెన్షియల్ ఆయిల్స్. ఇవి అమెజాన్లో కొనుక్కున్నాను. ఎట్ ఎ టైం మనకి 12 ఎసెన్సెస్ వస్తాయి, దాంతో చాలా రోజులు వస్తాయి అనమాట. నేను ఆల్మోస్ట్ కొన్ని 1.5 years అవుతుంది. అండ్ ఇంకా ఇవి నీళ్ళల్లో క్యాంఫర్ వేసి పెడుతున్నాను. నేను నా షార్ట్ వీడియోలో కూడా చూపెట్టాను మీకు. మస్కిటో రిపెలెంట్ అనమాట, బెస్ట్ న్యాచురల్ వే అది. సో అది అలా వేసి అలా కిటికీలో పెట్టేస్తాను. అండ్ ఒకసారి ఇల్లంతా కూడా ఫ్రెష్ అవ్వాలి. మనకి ఒక 5 days లాక్ చేసి ఉంది కాబట్టి ఇల్లు. ఒక క్యాంఫర్ డిఫ్యూజర్ ఉంటుంది కదండి ఎలక్ట్రిక్ది, దాంట్లో 2 లవంగాలు, ఒక 2 క్యాంఫర్ బిళ్ళలు వేసి ఆన్ చేశాను. సో దట్ ఇల్లంతా కూడా మంచి వేపర్స్ స్ప్రెడ్ అయ్యి ఫ్రెష్గా అయిపోతుంది అనమాట మనకి. అండ్ మనకి ఎస్పెషల్లీ ఇలా వర్షాలు పడినప్పుడు అప్పుడు లోపల మాయిశ్చర్ కంటెంట్ ఉండడం వల్ల కొంచెం అదో రకంగా స్మెల్లీగా ఉంటుంది, అదంతా కూడా పోతుంది అనమాట. దీవాన్ మీద కూడా బెడ్షీట్ వేసేసాను. ఈ దీవాన్ మీద పరుపుతో పాటు నా డువేస్ అన్నీ కూడా ఉంటాయండి, అందుకని అది బెడ్షీట్ సెట్ చేయడం కొద్దిగా కష్టమే అనమాట. అయితే ఈ పిల్లో కవర్స్ అన్నీ కూడా రీసెంట్గానే ఉతికాను కాబట్టి ఇంక ఇవి వాష్ చేయలేదు, ఇవి ఉంచేసాను అలాగే. ఈ ఊరికి ఎలాగో డెకరేటివ్ పర్పసే. ఇవి యాక్చువల్గా సోఫాలో ఉండేవి, కానీ తీసి నేను ఇక్కడ దీవాన్ మీద అయితే సెట్ చేసేసాను. సో ఎసెన్షియల్ ఆయిల్ అన్నది అయితే వాడతానండి నేను సోఫాలకి అన్నిటికీ కూడా. వాషింగ్ మెషిన్లో వేసుకున్నా కూడా బాగుంటుంది అనమాట. బయట గంగిరెద్దుల అబ్బాయి వచ్చాడు, సమయం మేళ మీకు కూడా వినిపిస్తోందని అనుకుంటున్నాను. నేను అందుకనే రికార్డింగ్ కూడా స్టాప్ చేయటం లేదు. ఇది రోబోమాప్ చూస్తున్నారు కదండి. ఫస్ట్ నేను క్లిప్ అలాగే ఉంచేసాను సౌండ్, ఎందుకంటే అది డ్రై వేసినప్పుడు
అలాగా నాయిస్ చేస్తుంది. వెట్ వేసినప్పుడు కామ్గా ఉంటుంది అనమాట. మీకు 2 వేరియేషన్స్ తెలిసే ఉంటాయి. అండ్ ఇలాగ ఏదైనా ఆబ్స్టికల్ వచ్చినప్పుడు దానికి అది సెట్ చేసుకుని నీట్గా అలైన్ చేసేసుకుంటుంది. ఫస్ట్ అయితే రూమ్ అంతా మ్యాపింగ్ చేసుకుంటుందండి. కార్నర్స్ అంతా మ్యాప్ చేసుకుని తర్వాత దానికి హారిజాంటల్గా లైన్స్ వేసుకుంటూ అలా లైన్గా క్లీన్ చేసుకుంటూ ఉంటుంది అనమాట. సో మనకు ఓపిక లేనప్పుడు ఎప్పుడైనా వేసుకోవచ్చు. ఇది రెగ్యులర్గా నేనైతే అనను, బట్ ఎస్ మంత్లీ వన్స్ కానీ మంత్లీ ట్వైస్ కానీ ఒక వారం మనం మాప్ చేసుకున్నాం, ఒక వారం దీన్ని యూజ్ చేయొచ్చు. అయితే ఎట్ ఏ టైం డ్రై అండ్ వెట్ వేయకపోతే బెస్ట్ అని నా సజెషన్. ఒకసారి ఫస్ట్ డ్రై వేసేసి ఆ తర్వాత వెట్ వేసుకుంటే మనకి ఇంకా క్లీన్గా వచ్చేస్తుంది అనమాట. ఇది ఛార్జింగ్ డాక్కి ఆటోమేటిక్గా వెళ్ళి ఛార్జ్ చేసుకుంటూ ఉంటుంది. సో దాని ట్యాంక్స్ అన్ని క్లీనింగ్ ఏంటి అనేది నేను వేరే వీడియోలో నేను మీకు చూపెడతాను. అండ్ మరి ఊరు నుంచి వచ్చాము, బ్రేక్ఫాస్ట్ మనకు కావాలి కాబట్టి నేను ఇడ్లీకి దోశకి రుబ్బాను. ఫస్ట్ అయితే ఇడ్లీకి అయితే మినపప్పు అయితే రుబ్బేశానండి. రవ్వ అది నానబెట్టాను పక్కన. ఈ లోపల నా రోబోమాప్ తుడుస్తూ ఉంది. అండ్ ఇక్కడేమో నేను నా రోవర్ అనమాట, అది రోవర్ తుడుస్తూ ఉంది. ఇక్కడ నేను నా పని నేను చేసుకుంటూ ఉన్నాను. సో ఇలాంటప్పుడు మనకు చాలా హెల్ప్ అవుతుంది అనమాట, ఓపిక లేనప్పుడు, వేరే పనులు ఉన్నప్పుడు. ఇడ్లీ పప్పు రుబ్బేశాక తీసేసిన తర్వాత ఇడ్లీ పిండి దోశకి వేసేస్తున్నాను. నేను హాఫ్ రెడ్ రైస్, హాఫ్ వైట్ రైస్, కొద్దిగా శనగపప్పు వేస్తానండి దోశలకి. ఇక్కడ రెడ్ రైస్ చాలా ఎక్కువ తింటారనమాట కర్ణాటకలో, ఎస్పెషలీ బెంగళూరులో. రెడ్ రైస్ మసాలా దోశ వీళ్ళది క్రిస్పీగా మసాలా దోశ చాలా ఫేమస్ అనమాట. ఉత్తగా రెడ్ రైస్తో వేసి చూసాను, అది క్లిక్ అవ్వలేదు. అందుకని అప్పటి నుంచి హాఫ్ రెడ్ హాఫ్ వైట్ వేస్తున్నాను. చాలా క్రిస్పీగా, కలర్ కూడా టేస్ట్ కలర్ రెండు బాగున్నాయి అనమాట. ఇదిగో చూడండి, మీకు వేరియేషన్ కనిపిస్తుంది ఇక్కడ, రెడ్ రైస్ అండ్ వైట్ రైస్. కొద్దిగా శనగపప్పు మెంతులు కూడా వేశాను. అండ్ పిండి అంతా కూడా అయిపోయింది. పిండి తీసేసిన తర్వాత ఇంకా వెట్ గ్రైండర్ క్లీనింగ్ అండి, అది కొంచెం టఫ్ జాబ్ అనే చెప్పాలి. పిండి అంతా తీసేసిన తర్వాత నేను ఏం చేస్తానంటే అందులో నీళ్లు పోసేసి మన మామూలు మిక్సీ జార్ లాగానే దాంట్లో కొద్దిగా ప్రిల్ లిక్విడ్ వేస్తాను. సో దట్ అది సెల్ఫ్ క్లీన్ అయిపోతుంది. మనకి 70% క్లీనింగ్ అన్నది ఇక్కడే అయిపోతుంది అనమాట. ఈ ప్రిల్ లిక్విడ్ వేసి ఆన్ చేస్తాను, ఒక 2 minutes ఆన్ చేస్తాను. పిండి అంతా కూడా ఆటోమేటిక్గా రాళ్ళకు ఉన్నవి అవి చేయి పెట్టి మొత్తం క్లీన్ చేసేస్తాయి ఇక్కడే. మనకప్పుడు తోముకునేటప్పుడు ఈజీ అవుతుంది. అండ్ ఈ లోపల నైట్ డిన్నర్ టైం అయిపోయిందండి. ఇంకా చపాతీ చేశాను అనమాట డిన్నర్కి. చపాతీ చేసి గబా ఇంకా ఎక్కడికైనా వెళ్ళే ముందు పని ఉంటుంది, వెళ్ళి వచ్చాక కూడా పని ఉంటుందండి. బట్టలు ఉతుక్కుని అన్నీ చేసుకుని మళ్ళీ ఫుడ్ అయితే ఎసెన్షియల్ కదా, మరి అది కూడా చేసుకోవాలి. కానీ ఏదో ఒకటి అప్పటికప్పుడు చేసేసుకుంటే మనకి ఈజీగా ఉంటుందని చెప్పి నేను మోస్ట్లీ ఆ నెక్స్ట్ డేనే ఫినిష్ చేసుకోవడానికి పనులన్నీ ట్రై చేస్తాను వచ్చాక. సో ఇలాగా నా రొటీన్, ఒక ర్యాండమ్ డే రొటీన్ ఇది ఇలా ఉందన్నమాట. మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నానండి. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ నా ఛానల్కి ఇప్పటిదాకా సబ్స్క్రైబ్ చేసుకోకపోతే, కంటెంట్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఉంటానండి, మరి ఇంకొక మంచి వీడియోతో మళ్ళీ కలుస్తాను. బాయ్.